ข้าว กินข้าว อาบแล้ว ฮ้อนใช่ปะ มานั่งข้างในพี่ มันเลอะ เสื้อผ้าเลอะเมิด เอิ้นกินข้าวดีดีพี่น้อง บ่ได้บอกเด้ เห็นนี่เอิ้นป้าเอิ้นนั่นมากินข้าว นี่ กินข้าว มานั่งลงกินข้าวโลด มา กินเฟรนช์ฟรายกับอิหยังเกาะ กุ้งบ่ โดนัทกุ้ง ไก่ เนื้อไก่ ไก่ทอด เอามาเวฟให้เพิ่น ซื้อมา เดี๋ยวบ่ทันกินแหม ก็เอามาเวฟให้ อันนี้เป็นกุ้งเด้นี่ แกะกุ้งให้มันกินนะ มันฮ้อน อย่าไปเด้อลูก อย่าไปเด้อ เด้อ มา มา มานั่งพิงแดดอยู่พี้เร็ว อาบน้ำใหม่ๆนี่เร็ว เร็ว เร็วๆ มันฮ้อน เร็วๆ มันหนาว บ่ได้พาไปไสพี่น้อง เพราะว่าหยุด แค่ว่าไปฉีดวัคซีนมาเมื่อวานก็เลย พุ้นละ วันจันทร์ วันอังคารพุ้นละ ผู้ใดอยากได้แหนมก็สามารถสั่งได้เด้อ พุ้นน่ะ กุ้ง ฮ้อนบ่ นี่ มาลูกมา เอาถือมานำ ถือช้อนมานำ ถือช้อนมานำ เอามาตัก มาตัก มาตักกิน นั่งลง อุ้ย ยำเนี่ย อร่อยไหม น่ารัก ใครน่ารัก ใครน่ารัก เอามานั่งกินดีๆ แล้วลูกๆ เร็ว เร็วๆ อย่ายัง มันสิฮ้อน เร็ว อาบน้ำให้เมื่อกี้ นี่แม่บีบเป็นคำเป็นคำมาให้นะ จะเอาแป้งหลายเฮ้ย มีแป้งบ่น่ะ เอาจะเนื้อกุ้งไหม เออ เอาแป้งออกเลย แกะแป้งออก เอาจะเนื้อกุ้งให้เพิ่นกิน อย่าไป อย่าไป ไปนั่งกินดีๆ ดิ ไปนั่งกินดีๆ ดิน่ะ กินกุ้งอ่ะ มาเร็วๆ ค่ะ แซ่บ แซ่บ นะ แซ่บ แซ่บละ มาลูกมา แซ่บ แซ่บ มาลูกมา แซ่บ มาเร็วๆ ลูกจ๋า ลูก เอามาเลย มา มาเร็วๆ แม่ นั่งลง นั่งลงกินดีๆ กิน เอาใส่ซอสให้เพิ่นกินนำ อุ้ย ซอสเผ็ด กุ้ง กุ้งเนาะ เออ กินเลย กุ้ง ตบมือหน่อย ตบมือให้คนเก่ง เอาไหม เอาไหม ตกกูสั่น มันเหี่ยบ่ ตกกูสั่น กินแล้วก็ย่างเล่นไป นั่งพิงแดดพี่น้อง อากาศมันหนาวครับผม นี่อาบน้ำ พุ้นน่ะ ตอนเช้าอาบบ่ได้ ตอนนี้ก็ยังหนาวอยู่เด้พี่น้อง 5 โมงเหยียบสิเที่ยงแล้ว ตาหน่อยก็เพิ่งอาบเมื่อกี้ครับผม แต่ ว่าตอนเช้าก็ส่วยหน้าส่วยตา แปรงฟันแปรงหยังกินข้าวครับผม มันหนาว มันหนาว มา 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 มาเอาอีกเร็ว มาเอากุ้งอีกแล้วเร็ว เร็ว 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 เอากุ้งอีกเร็ว เอา อยากขึ้นมานำพ่ออีกบ่นี่ เอาอุ้มขึ้นดิ เลอะนะ อุ้ย มีน้ำ มีน้ำ ตัวไหนล้างรถไว้ มันก็เลยมีน้ำขัง จ้าเอ๋ จ้าเอ๋ เร็ว จ้าเอ๋ จ้าเอ๋ เอ๋ ตก ตก หมดยัง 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 กุ้ง หมดยัง กุ้ง มากินกุ้งก่อน เร็ว บ่ขึ้นดอกเฮ้ย ย่านจะเหยียบน้ำมันเลยเนี่ย โอ้ย เต็มปากอยู่ ย่างวนรถอยู่นี่แหละ เอาลงรถ กองฟาง ใกล้แล้วแล้วพี่น้อง เหลืออีกนิดนึง กองใหญ่อยู่เด้อนี่ กินม่มปีครับผม ปีนึงพอดี หมด เป็นวงกลมงามครับผม กองฟาง แบบโบราณโบราณเฮา แต่ว่าซุมื้อเขาเจ้าใส่อัดหมดแล้ว ส่วนหน่อยเขาเจ้าสิเฮ็ดเป็นกองฟางจังซี่พี่น้อง ส่วนมากเขาเจ้าสิเอารถอัดเอา ก้อนหนึ่งก็แพงอยู่เด้ รถอัดเอา ก้อนละ 10 กว่าบาทอยู่เด้ จ้างเขาเจ้ามาอัด มาลูกมา ซ้ำซื้อเฟียงพู้นแหล้ว เฟียงเจ้าของน่ะไปซื้อ กุ้ง กุ้ง กุ้งค่ะ เอากิน กิน กุ้ง อ้ำ กิน กินไป ไป เออ นี่เด้อกุ้งแม่ หลอกล่อ ไปก่อนพี่น้อง ขอบคุณหลายๆที่ติดตาม ถ่ายคลิปสั้นๆ บ่ได้ บ๊ายบายประกันนะ ไปไสมื้อนี้ อยู่แต่บ้านครับผม เออ เออ จะเล่น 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 พ่อ เล่นน้ำบ่ พ่อ นี่ นี่ ขึ้นไปเอาเร็วๆ เฮ้ย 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 ไปก่อนพี่น้อง สวัสดีครับ